제가 경북 봉화 청옥산 휴양림에 왔고요. 지금 비가 많이 오는데 얼른 피치 시작해 보겠습니다. 이번에 새로 나온 미니멀 웍스 쉘터 GP 가져왔어요.
와, 차 엄청 오는데다가 비까지 내려가지고 너무 정신없이 피칭한 것 같아요.
음. 어제는 진짜 전쟁 같은 하루를 보낸 것 같은데 오늘은 꽤 평화롭네요. 이따가 또 비가 내릴 것 같거든요. 네, 내리기 전에 산책 한번 다녀오겠습니다.
이제 정리를 다 마쳤고요. 이번 캠핑도 시청해주셔서 감사합니다. 폴대가 안 부러진 줄 알았거든요. 근데 이렇게 갈라져가지고 AS 보내기로 했습니다.